అందరికీ. అందరూ ఎలా ఉన్నారు? బాగున్నారా? మీరున్న దగ్గర అయితే వర్షాలు పడుతున్నాయా? ఆల్మోస్ట్ అన్ని దగ్గరలా వర్షాలు పడుతున్నాయి. లేదంటే వాతావరణం అంతా మారిపోయింది, చల్లచల్లగా ఉంది కదూ. తుఫాన్ ఉన్న ప్రాంతాల్లో అయితే చాలా జాగ్రత్తగా ఉండాలనే చెప్తున్నారు. ఇలా వాతావరణం బాలేదు అని చెప్పినప్పుడు బయటికి వెళ్లకుండా ఉండడమే మంచిది. ఆల్మోస్ట్ అన్ని దగ్గరలా కూడా పిల్లలకి సెలవులు ఇచ్చేశారు స్కూల్స్కి. వానలు పడడం, తుఫాను లేదా వాతావరణం మారిపోవడం ఇవన్నీ పక్కన పెడితే ఇలా ఉన్నప్పుడు మాత్రం చాలా బద్ధకంగా ఉంటుంది. ఏ పని చేయబుద్ధి కాదు. ఎవరికైనా అంతే కదా. గమ్ముగా స్వెటర్లు వేసుకొని ఎక్కడాలం అక్కడ టీవీల ముందు బిగుసుకుపోయి కూర్చుంటాము. కరెంటు మాత్రం లేకపోయిందో అబ్బో, అది వేరే తలనొప్పి అనుకోండి. పెద్ద వర్షాలు ఒక 4-5 రోజులు పడి కరెంటు కూడా లేకుండా ఉండిందనుకోండి, సిటీలో ఉన్న వాళ్ళ పరిస్థితి అయితే ఇంకా చెప్పక్కర్లేదు. కరెంటు లేకపోతే వాటర్ ఉండవు, బయట వెళ్ళి తినడానికి ఎలాంటి ఫుడ్ దొరకదు. ఇక కూరగాయలు, ఫ్రూట్స్ అలాంటివి తెచ్చుకోవాలన్నా కానీ తొందరగా దొరకవు. అందరికీ ఇంతే.